అద్భుతమైన వ్యక్తిత్వ వికాస నిపుణుడు మన గగారిన్ గారు. ఆయన యొక్క ఉపన్యాసాలు విన్న తర్వాత ఖచ్చితంగా జీవితంలో ఒక గోల్ పెట్టుకోకుండా ఏ మనిషి కూడా ఇక్కడి నుంచి వెళ్ళలేడు. ఆయన దాదాపు 4 లక్షల మంది పైన విద్యార్థుల్ని ఇప్పటి ఆయన మోటివేట్ చేశారు. అనేక క్లాసులకు అటెండ్ అయ్యారు ఆయన. ఇంకొక విషయం ఏంటంటే ఆయన సివిల్ ఐఆర్డీసీ ఆఫీసర్. ఆయన అంతటితో ఊరుకోలేదు తన ప్రయాణాన్ని. తన కుటుంబంలో 5 సర్వెంట్స్ ఉన్నారు. ఆనందిత ఆయన మరదలు ఐఏఎస్ ఆఫీసర్, అలాగే కరుణరాజు ఆఖరి తమ్ముడు ఐఏఎస్ ఆఫీసర్. ఈవేళ మన చండీగఢ్ గవర్నమెంట్ కి స్పెషల్ ప్రిన్సిపల్ సెక్రటరీగా చేస్తున్న కరుణరాజు గారు కూడా ఆయన ఆఖరి తమ్ముడే. అలాగే శాంతిరాజు గారు మన రైల్వేస్ లోనే ఐఆర్ఎస్ ఆఫీసర్ గా పనిచేస్తున్నారు. అట్లాగే మన అడిషనల్ డైరెక్టర్ గా మన ఉద్యానవన శాఖకు పనిచేస్తున్నారు. అలాగే భరతరాజ్. ఇంకా ఎవరో టీచర్ గారు మేఘమాల అంటే యాక్చువల్లీ నా వాయిస్ బాగలేదు, చాలా రోజులు లెక్చర్ ఇవ్వటం మూలంగా. సో మేఘమాలాన్ని వినంగానే నాకేదో పాత పాట గుర్తొచ్చింది. ఓహో ఓహో మేఘమాల అందాల మేఘమాల చల్లగరావేలా మెల్లగరావేలా అని ఆవిడ వాడంటాడు ఏమని, ఉరుముతావేలా మెరవగానేలా. అయితే ఈ మేఘమాల ఉరుముతూ మెరుస్తూ చల్లగా వస్తుందిట. అందువల్లే ఆవిడకి ప్రత్యేకమైన పురస్కారం చేస్తున్నారు ఇవాళ. వెరీ నైస్. షేక్స్పియర్ గారు అన్నట్టు సమ్ ఆర్ బోర్న్ గ్రేట్, సమ్ అచీవ్ గ్రేట్నెస్, అండ్ ఆన్ సమ్ గ్రేట్నెస్ ఈజ్ థర్స్ట్ అపాన్. ఇవాళ ఏమీ విశిష్టత లేకుండా చిన్ని గొప్పతనాన్ని నా మీద పెట్టారు లక్ష్మి గారు. మేము ఎప్పుడో 1981 నుంచి కతిపద్మరావు గారు వాళ్ళు గట్టిగా మాట్లాడుతుంటే మేము వెళ్ళి చూస్తూ ఉండేవాళ్ళం. అప్పుడు హేతువాదలక్ష్మి మాట్లాడుతుంది అనేవారు. చిన్నదైన పెద్దయినా మేము అందరం లక్ష్మి అక్కనే పిలిచేవాళ్ళం. ఆల్మోస్ట్ 35 సంవత్సరాల మునుపు చూసిన లక్ష్మి ఎలా ఉందో ఇప్పుడు కూడా ఆ లక్ష్మి అలాగే ఉంది. 35వ సంవత్సరంలో ఫ్రీజ్ అయిపోయింది. కానీ 35వ సంవత్సరంలో ఫ్రీజ్ అయిన లక్ష్మి 3500 సంవత్సరాల బానిసత్వాన్ని 35 నిమిషాల్లో నాశనం చేసే ప్రయత్నాన్ని ఒడిగట్టింది. దిస్ ఈజ్ నాట్ ఎ జోక్. దిస్ ఈజ్ ఎ గ్రేట్ స్టెప్ విచ్ నీడ్స్ సావిత్రిబాయి లాంటి కరేజ్ ఉంటే తప్ప ఇది అయ్యే పని కాదు. నార్మల్గా అందరూ అమ్మాయిలు 2 చీరలు తీసుకెళ్తూ ఉంటారు. ఒక చీర నలిగిపోతే ఇంకో చీర కట్టుకెళ్దాం ఫంక్షన్ కని. కానీ సావిత్రిబాయి ఫూలే 2 చీరలు తీసుకెళ్తూ ఉండేదంట అమ్మ. ఎందుకంటే ఒక శారీ పేడకళ్ళాపు కొట్టేవారంట రోజు. నువ్వు అమ్మాయిలకి చదువు చెప్తున్నావు, అస్పృశ్యులకు చదువు చెప్తున్నావు, నువ్వు మంచిదానివి కాదు, ఇది శాస్త్రాలకు వ్యతిరేకం, నువ్వు పాపం చేయటమే కాకుండా మమ్మల్ని కూడా మాకు కూడా పాపం అంటగడుతున్నావని పేడకళ్ళాపు కొట్టేవారు కాబట్టి, రాళ్లతోటి కొట్టేవారు కాబట్టి ఆ శారీ చాలా దారుణంగా పాడైపోయేది కాబట్టి 2వ శారీ తీసుకెళ్తూ ఉండేదంట అమ్మ. అయితే ఇక్కడికి వచ్చిన వాళ్ళందరూ ఆ 2వ శారీ తీసుకెళ్ళవలసిన అవసరం లేకుండా ఆవిడ పునాది వేసింది మీ అందరికీ. ఉన్న శారీ, కట్టుకున్న శారీ నలక్కుండా ఏసీ రూముల్లో కూర్చునే విధంగా ఆ మహానుభావురాలు, అటువంటి మహానుభావురాళ్ళు బహుశా ప్రయత్నం చేసి ఉండకపోయినట్టయితే ఆ 3500 సంవత్సరాల యొక్క బానిస సంస్కృతి బాల్యంలో తండ్రి రక్షణలో ఉండాలట, యవ్వనంలో భర్త రక్షణలో ఉండాలట, వృద్ధాప్యంలో కొడుకు రక్షణలో ఉండాలట. అంటే రక్షణ అంటే ఏం లేదు, బేసికల్లీ బానిసత్వం. ఏ స్త్రీ కూడా ఒక అణుమాత్రమైన స్వతంత్రానికి అర్హత లేదని ఒక మహానుభావుడు రాసిపెట్టిపోయాడు. దాన్ని కాదని చాలామంది అనుండొచ్చు. కానీ తిట్లు తిని
తన్నులు తిని అవమానాలు పడి ఎన్ని విధాలుగా ఒక మనిషిని ఇబ్బంది పెట్టడానికి వీలుంటుందో అన్ని విధాలుగా ఇబ్బందులు పెట్టించుకుని ఒక ధ్యేయాన్ని జీవితంగా చేసుకున్న మహానుభావురాలు సావిత్రిబాయి ఫూలే. ఆవిడ మరణం కూడా చాలామంది అంటూ ఉంటారు త్యాగం అని. నేనేమంటానంటే సావిత్రి మాత లాంటి మనుషులు త్యాగానికి చిహ్నాలు కాదు, వాళ్ళు పవిత్ర ప్రేమకు పవిత్ర చిహ్నం అయిన ఒక గొప్ప పరాకాష్ఠ అది. పవిత్ర మానవ వ్యక్తిత్వానికి నిజంగా చెప్పాలంటే ప్రాణ ప్రతిష్ఠ చేసిన మహానుభావురాలు సావిత్రి మాత. అయితే సావిత్రి మాత జీవితంలో ఇంకోటి ఏంటంటే మగాళ్ళందరూ విలన్స్ కాదు. దిస్ ఈజ్ వన్ ఆఫ్ ది గ్రేటెస్ట్ మెసేజ్ గివెన్ బై బోత్ దీస్ డివైన్ కపుల్. చదువుకోని అమ్మాయిని చదివించటమే కాకుండా టీచర్ ట్రైనింగ్ ఇప్పించి మొట్టమొదట ముస్లిం ఉపాధ్యాయురాలుగా ఇంకొక ఆవిడ్ని ఈవిడ జతన పెట్టి బహుశా ప్రపంచంలో ఎక్కడా లేని ఒక ఉదాహరణను సృష్టించిన మా మాత సావిత్రి మాత. ఇంతకన్నా గొప్ప ఉదాహరణ స్త్రీకి, గొప్ప ఉత్సాహం స్త్రీకి ఉండదేమో అని నేను అనుకుంటాను. అటువంటి సావిత్రి మాత యొక్క జన్మదినం జరుపుకోవటం అనేది నిజానికి మన జన్మదినం మనమే జరుపుకోవటం అనేది. సావిత్రి మాత నార్మల్గా ఆడపిల్లలను చాలా మంది అంటూ ఉంటారు ఏమని, నిప్పుతోటి చెలగాటం ఆడొద్దు. సావిత్రి మాత ప్రూవ్ చేసింది ఏంటంటే నువ్వే నిప్పని, నువ్వే పడబాకి అని. ఒకవేళ మృత్యోర్మ అమృతంగమయ అనేది ఏదన్నా ఉంటే నిజంగా మృత్యు నుంచి అమృత తత్వానికి నడిపించిన టీచర్ మహాత్మా జ్యోతిరావు ఫూలే, మహాత్మా సావిత్రి మాత ఫూలే అని చెప్పాలి. ఎందుకంటే వాళ్ళిద్దరూ రెండు కాదు, వాళ్ళిద్దరూ ఒకటే. జ్యోతి అనేది ఏదన్నా ఉంటే నిజమైన శారద, నిజమైన సావిత్రి. అదే రాశాను నేను, అందుకనే ఇది తెచ్చుకున్నాను. సావిత్రి మాత యొక్క జన్మదినానికి నేను ఒకటి రాసుకున్నాను, అది నా కోసమే అనొచ్చు. యాక్చువల్గా దానికి ముందు ఏంటంటే నార్మల్గా ఇస్రోలో మన స్త్రీ గ్రూప్ సైంటిస్ట్స్ చాలా గొప్ప విజయం తెచ్చిపెట్టారు రీసెంట్గా. అప్పుడు చాలామంది వాట్సాప్లో మెసేజ్లు పంపించారు ఏమని, ప్రస్తుతం కాలంలో ఉన్న అమ్మాయిలందరూ ఉట్నే స్లీవ్లెస్ వేసుకుని తిరుగుతారు, లిప్స్టిక్ వేసుకుని తిరుగుతారు. నిజమైన సైంటిస్టులు, నిజమైన అమ్మాయిలంటే ఈ ఇస్రో సైంటిస్టులు అని చాలామంది మెసేజ్లు పంపించారు. అప్పుడు నేను ఒకటి రాశాను. ఏమి రాశానంటే, నా మామ్మను పొగట్టానికి నా మనుమరాల్ని గేలి చేయక్కర్లేదు, నా మామ్మను పొగట్టానికి నా మనుమరాల్ని గేలి చేయక్కర్లేదు. మా అమ్మ రవి కంటే ఎరగదు, మా అమ్మమ్మ కూడా రవికి వేసుకోలేదు, మా నానమ్మ రవికి వేసుకోలేదు. మా అమ్మ రవి కంటే ఎరగదు, మనుమరాలికి స్లీవ్లెస్ అంటే చచ్చేంత ఇష్టం. రవికేసుకొని మా అమ్మని పూజించి మనమరాల్ని అవమానిస్తావెందుకని? నా అమ్మను అభిమానించడానికి నా భార్యను అవమానించక్కర్లేదు, నా అమ్మను అభిమానించడానికి నా భార్యను అవమానించక్కర్లేదు. అమ్మ చదువు అంటే ఎరగదు. సావిత్రి మాత కూడా చదువు అంటే ఎరగదు నిజానికి, ఫూలే గారు వచ్చే వరకు. అమ్మ చదువు అంటే ఎరగదు, భార్యకు ఉద్యోగం చేయడం చచ్చేంత ఇష్టం. చదువెరుగని అమ్మని అభిమానించి ఉద్యోగి భార్యను ఎందుకు అవమానిస్తావు? నేను డాక్టరేట్, నా భార్య నా ప్రొటెక్టరేట్, బిడ్డల జీవితాల డైరెక్టరేట్. ఇది యాక్చువల్గా భార్య అంటే. చాలామంది చేస్తారు అన్నీ ఉద్యోగంతో పాటు. నిజంగా స్త్రీకి ఎవరున్నారు దీటు? కొంతమందిని ఆకాశంకి ఎత్తి మిగిలిన వాళ్ళని అధపాతాళానికి ఎందుకు తోస్తావు? అమ్మమ్మ, అమ్మ, అర్ధాంగి, అంగజ, అంగజ అంటే కూతురని. అమ్మమ్మ, అమ్మ, అర్ధాంగి, అంగజ. నాలాగానే ఆత్మమూర్తి, దేహం దేవాలయం. ఆమె ఏం తినాలి, ఎలా ఉండాలి,
ఏం వేసుకోవాలని ఆజ్ఞలు ఇవ్వడం, జడ్జి చేయటం నేనెవడిని? ఆమిష్టం జన్మ హక్కు అనే బేషరతు గుర్తింపు మానవత. బాకీ అంతా పొగడ్త అనే అగడ్త అని రాశాను నేను. పొగడ్తలనే కందకాల్లోకి మనం అమ్మాయిలను తోసేస్తున్నాం. ఇలా ఉంటేనే అమ్మాయి మంచిది, ఇలా డ్రెస్ చేసుకుంటేనే అమ్మాయి మంచిది, ఇలా మాట్లాడితేనే అమ్మాయి మంచిది అనేది సమకాలీన సమాజంలోనే కాదు, ప్రతి మత గ్రంథంలోనూ రాసి ఉంది. ఏ మత గ్రంథం దీనికి తక్కువ కాదు. సో నిజంగా సావిత్రి మాతకి నివాళంటూ మనం ఇవ్వాలంటే హిందువుల్ని నేను హిందుత్వాన్ని విడిచిపెట్టమంటం లేదు, క్రిస్టియన్స్ని క్రిస్టియానిటీని విడిచిపెట్టమంటం లేదు, మహమ్మడియన్స్ని ముస్లిం మతాన్ని విడిచిపెట్టమంటం లేదు. కానీ ఎంత ఉద్గ్రంథమైనా, ఎంత గొప్ప గ్రంథమైనా, ఎంత శాస్త్రమైనా నీ బానిసత్వానికి శ్రీకారం చుట్టిన వచనం కానీ శ్లోకం కానీ ఏదున్నా సరే నువ్వు తప్పనిసరిగా దాన్ని విసర్జించకపోయినట్టయితే సావిత్రి మాత బర్త్డే చేసుకోవటం అంత అవమానకరమైన విషయం వేరే ఉండదని నేను అనుకుంటాను. కారణం ఏంటంటే సావిత్రి మాత చేసింది అదే. సావిత్రి మాత బడికి వెళ్ళేటప్పుడు చాలామంది ఆవిడకి ఎదురెళ్ళి, ఏమే వంటింట్లో పడి బతకాల్సిన ఆడపిల్లకి చదువు చెప్తావా, ఎంత పాపం అని ఆవిడని అస్తమానం అడ్డంకులు పెట్టారు, కొట్టారు, తిట్టారు. ఆవిడనే మాట ఎంత ఆశ్చర్యం అంటే, ఏమే మేము చెప్తే వినవా అంటారు పండితులు ఆవిడ్ని. మీరు అజ్ఞానంతో మాట్లాడుతున్నప్పుడు అవునని ఎలా చెప్పేది అంటుంది సావిత్రి మాత. ఎవరైతే పండితులని విర్రవీగి మేమే శాస్త్రాలు రాశామన్నారో అటువంటి వాళ్ళని మీరు అజ్ఞానంతో మాట్లాడుతుంటే అవునని ఎలా అనగలనంది మాత. అది ధైర్యం అంటే. అటువంటి ధైర్యాన్ని ఆడపిల్ల పుణికి పుచ్చుకోకపోతే, ఆడపిల్ల సావిత్రి మాత అడుగుజాడలో నడవకపోతే సావిత్రి మాత బర్త్డే చేసుకోవటం అనేది నా ఉద్దేశం ప్రకారం మాతని అవమానపరచటం కింద లెక్క. కాబట్టి ఈరోజు నిజంగా సావిత్రి మాత బర్త్డే అని చెప్తే, what is the challenge you would like to take up today? Because it is not mere appreciation, it is not mere complimenting a great soul, because any great soul, and Savitri Mata doesn't need our compliments, she doesn't need our appreciation, she doesn't need our validation. What she needs is something else. What is that I have done? What is that I have done against insurmountable odds? అసలు నేను చెయ్యగలనా లేదా అనే, బ్రతకగలనా లేదా అనే, శ్వాస తీసుకోగలనా లేదా అనే పరిస్థితుల నుంచి సీత అగ్ని ప్రవేశం చేసినట్టు అగ్నిదేవుడు కూడా సీతను ముట్టుకోలేకపోయాడంట. ఈవిడ పవిత్రురాలు, ఈవిడ ముట్టుకోలేదని. ఎంతమంది ఏం చేసినా సరే సీతను అగ్ని ఎలా అయితే ముట్టలేదో అన్ని అవమానాలు సావిత్రి మాతను ముట్టలేదు. అటువంటి బ్రహ్మాండమైన సావిత్రి మాత చెప్పినది, ఆవిడ ఛాలెంజ్ని మనం తీసుకోవాలంటే ప్రతి తల్లి, అఫ్కోర్స్ అంటే మగాళ్ళు లేరని కాదు, జ్యోతిబా పూలే అని చెప్పుకుంటే మగాళ్ళు విలన్ కాదని చెప్పేసాం ఆల్రెడీ. బట్ స్పెషలీ మదర్స్, సిస్టర్స్, డాటర్స్, వాట్ ఈస్ ద ఛాలెంజ్ వీఆర్ టేకింగ్ అప్ టుడే? అకార్డింగ్ టు మీ, నా ఉద్దేశం ప్రకారం సావిత్రి మాత చేసిన ఛాలెంజ్ ఏంటంటే, ఏ కుల వ్యవస్థ వల్ల ఆడది నాశనం అయిపోయిందో ఆ కుల వ్యవస్థని నాశనం చేయాలన్న సావిత్రి మాత. నేను అదే కులంలో పుట్టి, అదే కులంలో పెరిగి, అదే కులంలో పెళ్లి చేసుకుని, అదే కులంలో పిల్లల్ని పుట్టించి, అదే కులం వాళ్ళకి పెళ్లిళ్ళు చేస్తే నా ఉద్దేశం ప్రకారం సావిత్రి మాతకి ద్రోహం చేసినట్టే కాదు, అవమానం చేసినట్లు. ద ఛాలెంజ్ టుడే, ఇఫ్ ఎట్ ఆల్ ద మదర్స్, ద సిస్టర్స్, ద ఫ్రెండ్స్, if they would like to take up a challenge, the challenge today is, would you like to remain in the caste in which you born? Would you like to marry in the same caste? Would you like to pickle in the same caste? Would you like to die in the same caste? Would you like to perpetrate the caste system which is your chains? నీ సంఖ్యలైన కాస్ట్ సిస్టంలో అలాగే పడి ఉండిపోతావా, లేకపోతే దాన్ని త్రెంచుతావా? అలా త్రెంచని పక్షంలో
దయచేసి సావిత్రి మాట బర్త్డే చేయొద్దు. లెట్ మీ బి వెరీ ఫ్రాంక్. అలాగే చాలామంది అమ్మాయిలు చదువుకుంటారు. మా అమ్మాయిని చదివిస్తున్నాం కానీ ఉద్యోగం చేయక్కర్లేదు సార్ అంటారు. ఎడ్యుకేషన్, వాట్ ఈజ్ ఎడ్యుకేషన్ ఫర్? భగవద్గీతలో క్షేత్రజ్ఞ అంటాడు. ఒక క్షేత్రజ్ఞుడు మాత్రమే ఇంకొక క్షేత్రజ్ఞుడిని తెలుసుకోగలడట. దేహం క్షేత్రం అని చెప్తాడు. దేహము నెరిగిన వాడే క్షేత్రజ్ఞుడు అని చెప్తాడు. దేహం నెరగాలంటే, క్షేత్రజ్ఞుడు అవ్వాలంటే, క్షేత్రజ్ఞ అవ్వాలంటే తప్పనిసరిగా చదువుకోవాలి. ఎడ్యుకేషన్ ఈజ్ బేసికలీ ఫర్ మైండ్ అంటారు డాక్టర్ అంబేద్కర్. అటువంటి ఎడ్యుకేషన్ ఇచ్చిన తర్వాత, ఆ పాప క్షేత్రజ్ఞ అయిన తర్వాత, దేహంలో ఉన్న ఆత్మని తెలుసుకున్న తర్వాత వెలుగైంది ఆ పాప. అటువంటి వెలుగుని ప్రపంచానికి పంచనివ్వకుండా కుంచం కింద పెట్టేయటం సావిత్రి మాతకు అవమానమా కాదా? అందువల్ల మీ పాపలను చదివించటమే కాదు, వాళ్ళకి ఏం చెయ్యాలనుంటే, ఏ ఉద్యోగం చేయాలనుంటే ఆ ఉద్యోగం చేయనివ్వాలి. ఆడదానికి టీచర్ సరిపోతుంది. టీచర్ ఈజ్ గ్రేట్. టీచర్ కన్నా ఉత్కృష్టమైన ఉద్యోగం ప్రపంచంలో లేదు. కానీ శాలరీ కోసం ఉద్యోగం చేస్తున్నారు టీచర్స్ చాలామంది. అది టీచర్ జాబ్కి అవమానం. కాబట్టి టీచర్ జాబ్ అయితే సరిపోతుంది అమ్మాయికి అనవలసిన అవసరం లేదు. ఇప్పుడు ఐపీఎస్ ఆఫీసర్స్ అమ్మాయిలు, బిజినెస్ ఉమెన్ అమ్మాయిలు, యాస్ట్రోనాట్స్ అమ్మాయిలు అంటే అది ఇది ఏమని అన్ని రంగముల మగధీరులను ఎదిరించారంటారు కదా. ఎప్పుడో పాత గుండమ్మ కదా అనుకుంటా అది. అది ఇది ఏమని అన్ని రంగముల మగధీరులను ఎదిరించారు, నిరుద్యోగమును పెంచారంటాడు వాడు. నేనేమంటానంటే, నువ్వు ఎప్పుడైతే అన్ని రంగాల్లో రాణిస్తావో నిరుద్యోగం తగ్గిపోతుంది. దిస్ ఈజ్ రియల్లీ స్ట్రేంజ్. అది ఎలాగంటే, ఆడది ఉద్యోగస్తురాలు అయినప్పుడు, ఆడది ఎడ్యుకేటెడ్ విద్యావతి అయినప్పుడు, ఆడది నిజమైన శారద ఉందో లేదో మనం ఎప్పుడు చూడలేదు, ఇంక ముందు కూడా ఎప్పుడు చూడము. కానీ నిజమైన శారద నా తల్లి, నిజమైన శారద నా చెల్లి, నిజమైన శారద నా భార్య, నిజమైన శారద నా కూతురు, నిజమైన శారద నా స్నేహితురాలు. అటువంటి శారదని సరస్వతిగా చూడకుండా, చదివించకుండా, చదివిన అమ్మాయిని ఉద్యోగానికి వెళ్ళనివ్వకుండా చేయటం సరస్వతి మాతకి ఇంకింతకన్నా అవమానం వేరే ఉండదు అనుకుంటాను నేను. సో ది సెకండ్ ఛాలెంజ్ వీ హ్యావ్ టు టేక్ అప్ టుడే ఈజ్ వెదర్ we are interested in allowing our women folk, the girl, whatever she is interested, she may be interested in becoming an actress, she may be interested in becoming an astronaut, she may be interested in pursuing a course in avionics, whatever she wants, we must necessarily accept, basically because my life, my destiny, my will. I am the master of my fate. I am the captain of my soul. If I am the master of my fate, how came my daughter is not master of her fate? My daughter is also master of her fate. Actually, I have to take out this master business. My daughter is also mistress of her fate. My daughter is captain of her soul. If at all we have to give real Shraddhanjali to Savitri Mata, I have to allow my daughter to pursue her life's aim, whatever it may be. I do not like to attach anything, either good or bad. There is no noble, there is no ignoble. Such type of thing, if I allow, in fact, to be very frank, I am nobody to allow. Many places say, women empowerment and board untundi. Aa stage మీద ఒక్క women ఉండదు. What I would like to ask is, who am I to empower women? Women herself is an agent in her empowerment. I am nobody to empower the women folk. I do not have taken that responsibility upon me. The only responsibility I have to take upon myself is, I do not like to unnecessarily create barricades, speed breakers in the path of women. That's all. I have to be just away. Let her empower herself. Let her speak for herself. Let her become flame on herself.
Let her become Jyoti for herself. Let her give light to the world. Let her become that light for herself. Let her see light within her, and let the light burn as bright as possible. I am only interested. And నీళ్లు చల్లటం అంటారు కదా, I do not like to చిలకరించడం. నీళ్లు చిలకరించకుండా ఉంటే సరిపోతుంది. దాట్ ఈస్ ద రియల్ ఎంపవర్మెంట్. మన వాళ్ళందరూ ఏమంటారంటే అది చేయండి, ఇది చేయండి, మనం ఎంపవర్ చేద్దాం. ఐఎమ్ జస్ట్ నో బడీ టు ఎంపవర్ మై మదర్. ఇన్ఫ్యాక్ట్ మై మదర్ ఎంపవర్డ్ మీ. 10 long months she has kept me in her amruta garbha, and after 10 months she has given me freedom, unmindful of whether she would live or die. So it is my mother who empowered me. My mother suckled me her breast, without which I would have died. It is my mother who empowered me. Who am I to empower her? My mother taught me the first letters Amma. It is she who empowered me. It is not me who empowered her. And the first tappatadulu, toddler, నా తల్లి వేలు పట్టుకుని నడిచాను నేను. ఇట్ ఈస్ షీ హూ ఎంపవర్డ్ మీ. ఐ am nobody to empower women. Women is already power. దట్ ఈస్ వై శక్తి అని పేరు ఇచ్చాం. పేరైతే ఇచ్చాం కానీ శక్తి ఇవ్వలేదు. అంటే ఇవ్వలేదని కాదు కదా దాని అర్థం, ఉన్న శక్తిని లాగేసుకున్నాం. లక్ష్మి భాగ్యవతి అన్నాం. భాగ్యరావు గారు ఉన్నాడు ఇక్కడ, శివభాగ్యరావు గారు. కానీ ఎక్కడ కూర్చుంటుంది లక్ష్మి? కాళ్ళొత్తు కూర్చుంటుంది. అక్కడ ఇచ్చాం స్థానం, ఆ శక్తిని తీసేసుకున్నాం. సరస్వతి, అట్లీస్ట్ గౌరీ మిగిలింది అర్ధభాగంగా మిగిలింది. కానీ అర్ధాంగి అన్నాం కానీ నిజంగా అర్థాన్ని తెలుసుకోలేకపోయాం. Therefore, I am nobody to empower my mother. I am nobody to empower my sister. I am nobody to empower my wife. I am nobody to empower my daughter. I am nobody to empower my friend. They are equally capable, if not more capable than I, to empower themselves, to take care of themselves. They are light on their own. As Buddha very well told, you are your own light. You are your own light. Who am I to unnecessarily come and poke my nose in your affairs? There is nothing. That does not mean that I am against you or I am something else. No, we are equal. If at all, sarva bhutastam atmanam is there. You are also bhuta, I am also bhuta. Bhuta means not that bhuta, life. And in each life, if there is God or goddess, in you there is goddess, in me there is goddess. As long as there is goddess within you and within me, what is the necessity for me to unnecessarily interfere in your affairs and tell that, no, I am here to empower you, I am here to protect you. I am nobody to protect anybody. I have to I should not come in your way when you empower yourself. That is the real empowerment. If that challenge is taken by mothers, women will certainly be empowered. And the teachers, if anybody would like to become a teacher, don't become a teacher just to have salary. Salary will come whether you like it or not. But you have to become Savitri Mata like teacher. అలా అవ్వగలిగితే టీచర్ అవ్వండి. లేకపోతే రకరకాల ఉద్యోగాలు ఉన్నాయి, ఏ ఉద్యోగం అయినా చేయొచ్చు, టీచరే అవ్వాలని రూల్ లేదు. బికాస్ టీచింగ్ ఈజ్ ద noblest profession in the world. There is no other profession in the world which come nowhere near the teacher's job or profession, because teacher is the bequeather of the culture which is nobler to the next generation. And the teacher is the destroyer of whatever is not required. If such type of teacher one has to become, then we have to become such type of teachers. Otherwise, we should not become teachers at all. And what type of teacher? Savitri Mata, అది చెప్పి నేను ముగిస్తాను, చాలాసేపు మాట్లాడేసాను అనుకుంటాను. భారత ప్రప్రథమ ఉపాధ్యాయురాలు, స్త్రీలకు అస్పృశ్యులకు భర్త మహాత్మా ఫూలేతో కలిసి
మొట్టమొదటి స్కూల్ పెట్టిన మహాత్మురాలు అమరజీవి నిజ సరస్వతి. సావిత్రిబాయి పుట్టినరోజు నేడు అని నేను రాసుకున్నాను సావిత్రి మాత గురించి. తాను కాలిపోతూ ఇతరులకు వెలుగునిచ్చేది కాదు గురువు. తాను కాలిపోతూ ఇతరులకు వెలుగునిచ్చేది కాదు గురువు. ఆ ప్రభ తనలో ఇముడ్చుకుంటూ అజరామరమయ్యేదే గురువు. ఆ ప్రభ తనలో ఇముడ్చుకుంటూ అజరామరమయ్యేదే గురువు. తిమిరాన్ని త్రిలోక క్రాంతిగా చేసిన సావిత్రిమాత ఆ నిజ గురువు. తిమిరాన్ని త్రిలోక క్రాంతిగా చేసిన సావిత్రిమాత ఆ నిజ గురువు. తాను కోపంతో కాలిపోతూ, ఎందుకని రాశానంటే ఇది మన గురువులందరూ చాలామంది పురాణాల్లో చూడండి, మనం ఎక్కడన్నా చూడండి, చాలామంది గురువులు కోపంతో మండిపోతూ ఉంటారు. కొంగని కాల్చేవాడు ఒకడు, మనిషిని కాల్చేవాడు ఒకడు, త్రిశంకుని పైకి పంపిద్దాం అనేది ఒకడు, వాడిని తలకిందులుగా చేసేది ఇంకొకడు. చాలామంది గురువులు కులం అడగకుండా చెప్పలేదని తిరస్కరించేది ఒకడు, కులం అడగకుండా చెప్పలేదని శపించేది ఇంకొకడు. ఇటువంటి గురువులు ఎక్కువ మంది ఉన్నారు మనకి. అలానే మంచి గురువులు లేరని అంటలేదు, కానీ ఇటువంటి గురువులు కూడా ఉన్నారు. అందువల్ల నేనేమంటానంటే, తాను కోపంతో కాలిపోతూ పీడకులను కాల్చేసేది కాదు విప్లవం. తాను కోపంతో కాలిపోతూ పీడకులను కాల్చేసేది కాదు విప్లవం. ఆ కార్చిచ్చుని ఇముడ్చుకొని లోకానికి ప్రేమపీఠిక రాసేది విప్లవం. ఆ కార్చిచ్చును తనలో ఇముడ్చుకొని లోకానికి ప్రేమపీఠిక రాసేదే విప్లవం. ఛాందసుల్ని నమ్రతతో నోరు మూయించు సావిత్రి జ్యోతి ఆ నిజ విప్లవం. ఛాందసుల్ని నమ్రతతో నోరు మూయించి సావిత్రి జ్యోతి ఆ నిజ విప్లవం. అదే చెప్పాను కదా ఇప్పుడే, మీరు అజ్ఞానంతో మాట్లాడుతున్నప్పుడు అవునని ఎలా అనగలనంటుంది సావిత్రిమాత. పురాణ సరస్వతిని నిజ జ్ఞాన సరస్వతిని చేసిన సావిత్రి మాత. పురాణాల్లో చదువుకున్నాం సావిత్రి, చాలా చోట్ల పెట్టుకున్నాం స్టాచ్యూస్, అయితే మనం ఎవడో చూడలేదు, ఇక ముందు చూడబోము. కానీ పురాణ సరస్వతిని నిజ జ్ఞాన సరస్వతిని చేసిన సావిత్రి మాత. కథల్లో లక్ష్మిని నిజ జ్ఞాన సంపద లక్ష్మిని చేసిన సావిత్రి మాత. కథల్లో చదువుకున్నాం లక్ష్మిని, నిజంగా చూడలేదు, ఇక ముందు చూడబోం. కథల్లో లక్ష్మిని నిజ సంపద లక్ష్మిని చేసిన సావిత్రి మాత. నమ్మిక గౌరిని నిజ జ్ఞాన ప్రతిఘటన గౌరిని చేసిన సావిత్రి మాత. నమ్మిక గౌరిని నిజ జ్ఞాన ప్రతిఘటన గౌరిని చేసిన సావిత్రి మాత. అమ్మ, అక్క, అనుజ, సఖి, సతీ, సుత, నా శ్వాస కారణభూత. అది స్త్రీ అంటే. అమ్మ, అక్క, అనుజ, సఖి, సతీ, సుత, నా శ్వాస కారణభూత. నమ్ము దేవతల్ని. దేవతలు నమ్మొద్దని నేను అంటలేదు. హిందువులు అహిందువులుగా మారిపోమని నేను అంటలేదు. క్రిస్టియన్స్ని వేరే మతానికి వెళ్ళమని నేను అంటలేదు. ముస్లిమ్స్ని వేరే మతానికి వెళ్ళమని నేను అంటలేదు. కానీ నమ్ము దేవతల్ని, నీకు ఇష్టం వచ్చిన దేవతలు నమ్ము. కానీ ముందు నీ శ్వాస అయిన సావిత్రమ్మను నమ్మవా? ఆలోచించండి ఒకసారి. ఎందుకంటే నువ్వు ఇక్కడున్నావంటే కారణం సావిత్రి మాత, నేను ఇక్కడున్నానంటే కారణం సావిత్రి మాత. లేకపోతే బహుశా ఆడపిల్లలకి బడి పెట్టడానికి ఇంకొక 100 సంవత్సరాలు పట్టి ఉండొచ్చు. పాశ్చాత్య దేశాల్లో కూడా మేమెంతో గొప్పవాళ్ళమని విర్రవీగి భారతదేశం చాలా భ్రష్టాచారాల్లో ఉందని చెప్పుకునే పాశ్చాత్యులు 1948 వరకు సఫ్రజెట్స్ అనే మూమెంట్ రాకపోతే ఆడవాళ్ళకి ఓటు హక్కు ఇచ్చుండేవాళ్ళు కాదు. ఈరోజు కూడా ఫ్రెంచ్ కాన్స్టిట్యూషన్లో డిక్లరేషన్ ఆఫ్ హ్యూమన్ రైట్స్ అని రాయలేదు. ప్రపంచంలో చాలా దేశాలు డిక్లరేషన్ ఆఫ్ హ్యూమన్ రైట్స్ December 10 అని డిక్లరేషన్ ఆఫ్ మ్యాన్ అని 1789లో ఫ్రెంచ్ రెవల్యూషన్లో హ్యూమన్ రైట్స్ అనకుండా అప్పుడు రైట్స్ ఆఫ్ మ్యాన్ అని చెప్పారు. అటువంటి రైట్స్ ఆఫ్ మ్యాన్ అనేది తర్వాత యునైటెడ్ నేషన్స్ వచ్చిన తర్వాత మనం దాన్ని వేరుగా మార్చుకున్నాం. ఏమని చెప్పాం? డిక్లరేషన్ ఆఫ్ హ్యూమన్ రైట్స్. అంటే ప్రతి ఆడ మగ తేడా లేకుండా, లేకపోతే ఆడ మగ లేకుండా కొంతమంది ఉన్నారు, గేస్ ఉన్నారు, లెస్బియన్స్ ఉన్నారు, ట్రాన్సెక్షువల్, ట్రాన్స్జెండర్, సో మెనీ పీపుల్. అటువంటిదేం లేకుండా హ్యూమన్ రైట్స్ డే అని డిక్లేర్ చేసుకున్నాం మనం. ఏ ఫ్రెంచ్ వాళ్ళైతే మానవ హక్కులను పెట్టాడో ఆ ఫ్రెంచ్ వాడు
ఇంకా ఈ రోజున ఈ క్షణంలో రైట్స్ ఆఫ్ మ్యాన్ని హ్యూమన్ రైట్స్గా మార్చడానికి ఒప్పుకోలేదు. దీన్ని బట్టి అర్థం చేసుకోండి మనం ఎక్కడున్నాం ఇప్పుడనేది. అటువంటిది సావిత్రి మాత, మహాత్మా ఫూలే 1848లో అస్పృశ్యులకి, ఆడపిల్లలకి ఇంకొక దారుణమైన విషయం ఏంటంటే, ప్రాచీన సంస్కృతి మన 10,000 సంవత్సరాల సంస్కృతి, మన సంస్కృతి కన్నా గొప్ప సంస్కృతి లేదని చెప్పుకునే మనం ఆడపిల్లల్ని కాల్చేసాం. కాల్చేసిన తర్వాత కాల్చడం బాగోదేమో, లేకపోతే కాల్చడం ఒప్పుకోవట్లేదు అన్న తర్వాత కంపల్సరీ విడోస్గా ఉండమన్నాం. కంపల్సరీగా విడోస్గా ఉండమని అలా ఉంచామా వాళ్ళని గర్భవతులు చేశాం. చేసి దాన్ని పాపం అన్నాం అని దాన్ని రోడ్డు మీదకి తోసేశాం. మహాత్మా ఫూలే, సావిత్రి మాత అటువంటి విడోస్ని, వితంతువుల్ని, గర్భవతులుగా చేయబడ్డ వితంతువుల్ని వాళ్ళ దగ్గరికి తీసుకొచ్చి ఆ పిల్లల్ని పుట్టించి ఆ పిల్లల్ని మళ్ళీ అనాథలు కాకుండా పెంచి అటువంటి ఒక యశ్వంతరావుని పెంచుకుని మాకు పిల్లలొద్దని చెప్పి ఇంతకన్నా ప్రేమకు పరాకాష్ట ఏదైనా ఉంటుందా? అమ్మాయిల్ని చెడిచింది నువ్వు ఏం చేసి? బాల్య వివాహాలు చేసి. అందువల్లే గురజాడవారు అంటారు పక్కున నవ్వెను పూర్ణమ్మ అంటాడు. ఎందుకు పక్కున నవ్విందంటే గురజాడవారు నవ్వారని పక్కున. 8 సంవత్సరాల పాపని 80 సంవత్సరాల పళ్ళూడిపోయిన పనికిరాని గాడిదికి కట్టబెట్టి పిల్ల పాపలతోటి సౌభాగ్యవతిగా ఉండాలని దీవిస్తే గురజాడవారికి నవ్వు వచ్చింది. అది పూర్ణమ్మ నోట్లో పెట్టి పక్కున నవ్వెను పూర్ణమ్మ అంటాడు. అటువంటి వెధవ పని చేయమండి. వెధవ కూడా తిట్టు కూడా చూసారా? వెధవని మళ్ళీ తిట్టుగా మార్చేశాం. అటువంటి పనికిరాని పని చేసి ఆ పాపని విధవని చేసి విధవనే ముద్ర వేసి మళ్ళీ ఆ పాపని అన్యాయంగా గర్భవతిని చేసి పాపం చేసిందని రోడ్డు మీదకు తోసేసి శాస్త్రాల ప్రకారం మేమే గొప్ప అన్నాం. అటువంటి అనాథల్ని తీసుకొచ్చి బ్రతికిచ్చిన మాత, పిత సావిత్రి మాత, జ్యోతిబాయి ఫూలే అటువంటి వ్యక్తుల్ని త్యాగం అంటామా మనం? నో. నా ఉద్దేశం ప్రకారం వాళ్ళ ప్రేమ అనే పదానికి ప్రతిరూపం, వాళ్ళ ప్రేమ అనే పదానికి సుప్రీం సింబల్స్. జీసస్, ఇఫ్ ఎట్ ఆల్ హీ వాజ్ క్రూసిఫైడ్, మెనీ పీపుల్ విల్ సే దట్ ఈస్ సుప్రీం సాక్రిఫైస్, బట్ ఐ సే దట్ ఈస్ సుప్రీం లవ్. సో హియర్ మాత, పిత, సుప్రీం లవ్. దాట్ సుప్రీం లవ్ ఇఫ్ యు ఆర్ ఏబుల్ టు, అంశ అంటాం కదా, ఆ అంశ కొంచెం అన్నా చూపిస్తే అది సావిత్రి మాతకి నిజమైన నివాళి. లేని పక్షంలో మనం, నా ఉద్దేశం ప్రకారం, అవమానం పరచకుండా ఎవరైతే ఈ ఫాలో అవ్వగలరో వాళ్ళు మాత్రమే సావిత్రి మాత, జ్యోతిబా ఫూలే, బాబాసాహెబ్ అంబేద్కర్, లింకన్ అటువంటి వాళ్ళు బర్త్డేలు చేసుకోవాలి. ఉట్నే పేర్లు స్పీచ్లు ఇవ్వడానికి మాత్రం చేసుకుంటే ప్రయోజనం లేదు. బట్ హియర్ ఐఎమ్ రియలీ వండర్ఫుల్. I really wonder, more than 40 years a woman walking అఖేలా చల్రన్. బట్ అలా ఒంటరిగా ప్రయాణం చేస్తుంటే ఒంటరిగా వెళ్ళలేదు, చాలా మంది వచ్చి జాయిన్ అయిపోయారు. ఇన్ఫ్యాక్ట్ నడవలేని వాళ్ళు కూడా వచ్చి జాయిన్ అయిపోయారు, సీనియర్ సిటిజన్స్. కొంతమంది సీనియర్ సిటిజన్స్ జూనియర్ సిటిజన్స్ లా కనిపిస్తున్నారు. ఇంకా all these people, they came and joined the lonely journey of a woman. సావిత్రిబాయి యొక్క అంశ. చాలా మంది ఆ సావిత్రిబాయి తోటి పోల్చేస్తున్నారు, అంబేద్కర్ తోటి పోల్చేస్తారు. యు ఆర్ మినీ అంబేద్కర్, దెర్ ఇస్ నో డౌట్ అబౌట్ ఇట్. యు ఆర్ మినీ సావిత్రి, దెర్ ఇస్ నో డౌట్ అబౌట్ ఇట్. మా నాన్నగారు అంశ నాలో లేకపోతే, మా నాన్నతోటి నేను పోల్చుకోకపోతే, మా అమ్మతోటి నేను నన్ను పోల్చుకోకపోతే నేను వాళ్ళ కొడుకుని ఎలా అవుతాను? సావిత్రి మాత నా తల్లి అన్నప్పుడు నేను మినీ సావిత్రిని అవ్వకపోతే నేను సావిత్రి మాత కూతురిని ఎలా అవుతానని. Therefore, each woman here, each man or boy here, you are Amsha of Savitri Mata, Amsha of Ambedkar, Amsha of Jyotiba Phule, Amsha of Raman, whoever it may be. Therefore, we are all come from that particular thing. So we are all Savitri Matas. There is no doubt about it. Then we have to act accordingly. So with this, I'd like to wish you all the best. ఏ అర్హత లేకుండా నన్ను ఇక్కడికి పిలిచినందుకు కేవలం
40 సంవత్సరాల క్రితం స్టూడెంట్గా చూశాను, ఇప్పుడు ఉద్యోగం చేస్తున్నాడు, అయినా మర్చిపోలేదని ప్రేమతోటి పిలిచిన లక్ష్మి గారికి హృదయపూర్వకమైన కృతజ్ఞతలు అండ్ ధన్యవాదాలు. ఇంత బ్రహ్మాండమైన ఫంక్షన్ ఆర్గనైజ్, సూర్యుడు వెలిగిస్తున్నాడంటే ఎవరి కాంప్లిమెంటు ఆశించి చేయడు. చంద్రుడు చల్లదనాన్ని పంచుతున్నాడంటే ఎవరో ఇస్తారని చేయరు. కానీ చంద్రుడికో నూలుపోగు అన్నట్టు లక్ష్మి ఒక నూలుపోగు ద్వారా ప్రత్యూష సుబ్బారావు గారిని ఎంతో ఘనంగా సన్మానించడం అనేది నాట్ బికాస్ హీఈస్ ఎక్స్పెక్టింగ్ కాంప్లిమెంట్స్, బట్ బై రికగ్నైజింగ్ గ్రేట్ సోల్స్ లైక్ దట్ I am recognizing myself. I am complimenting myself. I am facilitating myself. And I am telling, yes, లోకానికి మీరు ఉప్పు అని ఉంటారండి బైబిల్లో, somewhere it is written. So people like him are the salt of the earth, and the people like Lakshmi recognizing the people who ఎంత చప్పగా ఉంటుందో. లక్ష్మి, ప్రత్యూష సుబ్బారావు గారు, యాక్చువల్లీ సాధు నరసింహరావు ఎంత చక్కగా ఉందో చూడండి ఆయన పేరు. సాధు అంట, నరసింహ అంట. But still there is a possibility even a lion can become sadhu, because a lion only knows how to protect the jungle. సో ఆయన చాలా చూస్తూ ఉంటాను నేను వాట్సాప్ గ్రూప్లో, సాధు నరసింహారెడ్డి గారు ఏం చేశారు అనేది. దీస్ ఆర్ ది పీపుల్ who are the real harbingers of the great souls like Mahatma Phule, Savitri Mata, Ambedkar, and so many other greats in the world, Swami Vivekananda, whoever it may be. But at the same time, all the youngsters also, all the mothers also, we have to decide that challenge we have to take up today, without which our నిజమైన నివాళి అవదని అనుకుంటూ, ఎవరో చెప్పారు, కులమతాలు గీచుకొన్న గీతలజొచ్చి పంజరాన కట్టువడను నేను. కుల మతాలు గీచుకొన్న గీతలజొచ్చి పంజరాన కట్టువడను నేను. నిఖిల లోకమిట్లు నిర్ణయించిన తరుగు లేదు విశ్వనరుడు నేనన్న జాషువా గారు ఊరి నుంచి వచ్చిన సుబ్బారావు గారికి, ఐ థింక్ మీరు కూడా గుంటూరు వారేని అనుకుంటా, ఖమ్మమా, ఎనివే ఖమ్మం నుంచి కమ్మగా వచ్చారు ఇక్కడికి సుబ్బారావు గారు. అయ్యో శివభాగ్యరావు గారు, శివోహం అంటే బ్లిస్, దట్ నిర్వాణ శతకంలో శంకరుడు రాస్తాడు, శివోహం శివోహం. ఆ శివభాగ్యరావు గారు భాగ్యాన్ని నిజంగా ప్రపంచానికి పంచుతున్నారు. ఆయన చాలాసార్లు అంటుంటే మీరు ఎందుకు జాయిన్ అవ్వట్లేదు, భయంతో జాయిన్ అవ్వట్లేదు. యాక్చువల్గా నేను శివభాగ్య, ఆయన అంత భాగ్యం పంచుతుంటే మళ్ళీ నేను మధ్యలో జుట్టుపోలిగాళ్ళ ఎందుకని ఐఎమ్ నాట్. బట్ శివభాగ్యరావు గారు, ఇటువంటి పెద్దలు వీళ్ళందరూ ఇంత బ్రహ్మాండమైన సభలో ఏదో మల్లెపూలు దారంలో వెళ్తే దారం కూడా వాసన వస్తుంది అన్నట్టు నేను కూడా ఇక్కడికి వచ్చి నాకు ఈ సౌభాగ్యం కల్పించినందుకు లక్ష్మికి స్పెషల్గా ధన్యవాదాలు చెప్తూ ఈ పిల్లలు పాట పాడారు. శారద ఘంటసాల గారు చాలా నా వాయిస్ పోయింది, బట్ స్టిల్ అది ఎందుకనో పాడాలనిపిస్తుంది నాకు. జయవాణి చరణ కమల సన్నిధి మన సాధనా, జయవాణి చరణ కమల సన్నిధి మన సాధన, రసిక సభారంజనగా రాజిలు మన వాదన, జయవాణి చరణ కమల సన్నిధి మన సాధన. జయవాణి మీన్స్ మాత సరస్వతి. ఆ సరస్వతి ఉందో లేదో నాకు తెలీదు, ఆ సరస్వతికి నేను ఎప్పుడు దండం కూడా పెట్టలేదు. కానీ ఈ సరస్వతి నిజంగా ఉంది, నా కోసం ప్రాణాలు ఇచ్చింది. ఈ సరస్వతికి ఆ జయవాణి అని చెప్తూ ఆ జయవాణి సన్నిధిలో ఈ సాధన చేశాను. ఈరోజు ఈ సాధన చేయటానికి అవకాశం ఇచ్చిన లక్ష్మి గారికి, ఇక్కడున్న పెద్దవాళ్ళందరికీ, మీరు ఏదో పనికిరాని మాటలు మాట్లాడినా మీరందరూ ఎంతో చెవుల్ని వీణులు విందన్నట్టు విన్నందుకు మీకు అందరికీ ధన్యవాదాలు తెలియజేసుకుంటాను. చాలా థ్యాంక్స్ అలాట్ గారు. హానర్ చేయాలి సార్. మీ చేతుల మీదుగా మన గగారిన్ గారికి ఒక మెమోంటో ఇవ్వండి సార్. మన ప్రొఫెసర్ ఆనంద స్వరూప్ గారు, మేనేజింగ్ ట్రస్టీ గారు, మన డాక్టర్ సుబ్బారావు గారు, మన స్పెక్ట్ అడ్వైజర్ గారు, సారీ బాబురావు గారు, మన సాధు నరసింహారెడ్డి గారు. ఓకే సార్. నాన్న
ఇలా ఇవ్వండి మన రండి సార్ బాబు రండి సార్ ప్రసాద్ గారు అది ఇవ్వండి మేముంటే ఇవ్వండి సార్